여름 더위, 매년 괴롭히는 문제죠. 특히 외출할 때면 더위를 피할 방법이 없어 스트레스가 쌓이곤 합니다. 땀으로 젖은 옷과 불편한 열기는 하루를 힘들게 만듭니다. 여름을 즐기고 싶어도 열기 때문에 맘 편히 나가기가 쉽지 않죠. 그런 고민을 해결해주는 것이 바로 하이라라 백단 급속냉각 휴대용 선풍기입니다. 이 제품은 사용하는 순간 즉시 시원함을 느낄 수 있고 100단계로 조절할 수 있어 개인의 취향에 맞춰 사용이 가능해요. 야외에서 사용하는 것도 간편해 휴대하고 다니기 좋은 디자인으로 만들어져 있습니다. 이제는 더위와 싸울 필요 없이 나가서 즐길 수 있습니다. 주변에서도 많은 분들이 만족하며 사용하고 계시고 재구매도 잇따르고 있습니다. 이 제품 없이는 여름을 보낼 수 없다는 후기들이 많아요. 이미 많은 분들이 경험해본 제품이라 신뢰감이 느껴지죠. 여름 더위에 지치셨다면 하이라라 백단 급속냉각 휴대용 선풍기로 시원한 여름을 준비해보세요. 더 이상 더위에 스트레스 받지 않고 즐길 수 있는 시간을 가져보시는 건 어떨까요?